인디와 트로트의 하모니, 해피투게더 가요 콘서트에 시청자 여러분을 초대합니다. 2017년 11월 1일 목요일 오후 4시, 경기도 고양시 일선문화공원 광장에서 펼쳐지는 해피투게더 가요 콘서트는 국내 유명 인디 뮤지션들이 인디 공연을 펼치며, 설운도, 김연자 등 유명 트로트 가수들이 트로트 무대를 펼칩니다. 콘텐츠 및 문화산업 활성화를 위한 인디와 트로트의 만남, 해피투게더 가요 콘서트에 시청자 여러분의 많은 참여 바랍니다. 이 프로그램은 경기도, 경기도의회, 경기콘텐츠진흥원 고양시, 딜라이브, 실버아이 TV가 함께합니다.